นะครับ แล้วก็วิวดีนะครับ เปิดม่านไปกะจ้างว่าเปิดผ้าม่านกั้นนี่ โอ้ยนะครับ เห็นปะ ครับ วิวแสดงว่าใส่ได้อยู่เนาะอาจารย์เนาะ สำเร็จเนาะ ใช่ครับ วิวงามอยู่เนาะ โอ้ วิวงามครับ เหลือแต่จะโดดเล่นครับเนี่ย คุณน่ะ วิวสวยครับ อยากเข้ามาใกล้ๆ มา โอเคจ้ะ ทางซ้ายก็เป็นสระว่ายน้ำนะครับผม แล้วก็ ป๊าด ทุกคนยินดีกับอาจารย์ติงลี คนลาวบ่แล้งน้ำใจ ถ้าหากว่าได้รับการช่วยเหลือจากคนใดแล้ว คนลาวเฮาก็ย่อมตอบแทนบุญแทนคุณ มอบห้องพักสุดหรูวิวหลักล้านอยู่เมืองวังเวียงให้กับอาจารย์ติงลี ค่ำคืนผ่านมานี่สนุกสนานกันอยู่วังเวียง โอ้โห ครั้งแรกอาจารย์ติงลีนี่สุดยอดหลาย สบายดี FC แฟนคลับ มาพบมาพ้อกันในคลิปนี้ ท่านผู้ชมมีเรื่องราวดีๆ เรื่องราวที่อบอุ่นใจระหว่างพี่น้องลาวพี่น้องไทยเนาะ กู้ภัยไทยได้มาช่วยเหลือคนลาวเฮาอยู่ที่เมืองล่องแจ้ง แขวงไซสมบูรณ์ แต่คนลาวเฮาก็ตอบแทนน้ำใจ โดยเฉพาะคืออาจารย์ติงลี ผู้นำทีมงานกู้ภัยพี่น้องชาวไทยเนาะ และข้อยเชื่อว่าคันกรณีว่ามีทีมงานกู้ภัยไทยหลายคนมาพร้อมๆ กัน ทางอันวังเวียงเพิ่นก็ยินดีต้อนรับเนาะ การที่มาเที่ยววังเวียงครั้งนี้ของอาจารย์ติงลีนี่เป็นครั้งแรก ก็เพราะว่ามีโฮงแฮมแห่งหนึ่งเนาะ เพิ่นเปิดใหม่เนาะ เป็นของคนลาวเอง เขาเจ้าติดต่อมาหาอาจารย์ติงลี ด้วยความว่าอาจารย์ติงลีเป็นคนดีมาช่วยคนลาวอยู่ที่ล่องแจ้ง ทางโฮงแฮมนี่ก็เลยว่าอยากตอบบุญแทนคุณ มอบห้องพัก โอ้โหย ตั้งแต่ข้อยเคยเป็นไกด์นำเที่ยว เคยพาแขกจีนไปเที่ยววังเวียงนับครั้งบ่ถ้วน โอ้โห มาเจอห้องพักห้องนี้ถือว่าสุดยอดหลาย ห้องพักห้องหนึ่งของเขานี่ส่ำโฮงแฮมธรรมดาสองห้อง ใส่ระบบไฟฟ้าหมด บ่ว่าจะเป็นชักโครก บ่ว่าจะเป็นกระจกส่องนงส่องหน้า หม่องล้างหน้า ใส่ระบบไฟฟ้า คือเทคโนโลยีนี่บ่ธรรมดาเนาะ คันเว้าเรื่องการท่องเที่ยวนี่ เรื่องโฮงแฮมนี่ ทางฝั่งลาวนี่ก็ถือว่าพอสู้ถูๆ ไทยๆ กับบ้านอื่นเพิ่นได้อยู่ท่านผู้ชมเนาะ คือทีแรกอาจารย์ติงลีเพิ่นก็ฮอดเวียงจันทน์แล้ว เพิ่นก็สิกลับไทย แต่ว่ามีภารกิจหลายสิ่งหลายอย่าง มีคนลาวคนจริงใจติดต่อมาหาเพิ่นว่า เออ มาหลิ้นวังเวียงแหน่เนาะ สนองห้องพักให้ ตามที่เบิ่งแล้วเป็นสนองห้องพักให้ฟรีแน่นอนเนาะ ฟรีแน่นอน เปิดผ้าม่านกั้งออกไปเห็นวิวภูเขา ป๊า ให้สมญานามว่ากุ้ยหลินเมืองลาว คนจีนเว้าเองเด้ บ่แม่นคนลาวเว้า กุ้ยหลินเมืองลาว เออ อันนี้เป็นเมืองแห่งภูเขา เมืองแห่งภูหินหนามหน่อ แล้วห้องพักอยู่โฮงแฮมนี่เกือบหมดทุกห้องจะเห็นวิวตัวนี้ ป๊า สุดยอดหลาย กล้าเว้าได้เลย วิวหลักล้าน แล้วคันกรณีว่ามาด้วยตนเองนี่ แขกทั่วไปนี่ ข้อยว่าราคานี่ เฮ้ย มันบ่แม่นราคาประมาณ 1,000 กว่าบาทบ่ ทุกคนเอ้ย แบบนี้นะ วิวขนาดนี้นะ แต่ว่าคันบ่ฮอดพันก็สิราวๆ ประมาณ 600-700 ราคาเริ่มต้นนะ ท่านผู้ชม อาจารย์ติงลีก็ โอ้ย มีฮอยยิ้มดีอกดีใจ เนี่ย เฮ็ดดีนำคนอื่นก็ย่อมได้สิ่งดีๆ กลับคืนมา กู้ภัยไทยถือว่าสุดยอดหลาย เป็นจุดเริ่มต้นค่อนข้างว่าดีในปี 2026 นี้ รายละเอียดให้ทุกคนไปชมคลิปวิดีโอจากอาจารย์ติงลี ขออนุญาตอาจารย์ติงลีเลยเนาะ ให้ FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของได้เห็นภาพบรรยากาศนำกัน ว่ามีความอบอุ่นขนาดใดอยู่ที่วังเวียงครั้งแรกในชีวิตของอาจารย์ ไปชมพร้อมๆ กันเลย ต้อนรับอาจารย์เพิ่นมาพักอยู่โฮงแฮมทวีคูณเนาะ ครับ สวัสดีครับ ก็เป็นโอกาสดีนะครับ เพิ่งได้เคยมาวังเวียงเป็นครั้งแรกเลย มาวังเวียงเทื่อแรกนะครับ ก็ได้รับความอนุเคราะห์จากโรงแรม ทวีคูณจ้ะ ทวีคูณอยู่วังเวียงนะครับ ก็อนุเคราะห์ห้องพักให้นะครับ ฮู้ว่าเพิ่งสร้างเด้ เพิ่งสร้างแม่น เพิ่งสร้าง หากะเปิด หากะ เพิ่งก็เปิด เพิ่งก็เปิด เดือน 6 เดี๋ยวไปเบิ่งว่าความหรูหราของโรงแรม เสร็จเลย ทองเนี่ยก่อน ทวีคูณ ทวีคูณ โฮงแฮมทวีคูณอยู่วังเวียง ทวีคูณ ทวีคูณวังเวียงนะครับ ระบบความปลอดภัยถือว่าโอเคเลยนะครับ มาเบิ่งไหมครับ ห้องน้ำอันนี้ สำหรับผู้ใดฮู้ตัวว่าบ่หล่อหรือขี้ฮ้ายนะ เปิดไฟส่องไฟทางหน้าเอา มันสิหล่อเองโดยอัตโนมัติ ชักโครกกันไฟบ่มาก็ใส่บ่ได้นะครับ ระบบไฟฟ้า ใส่ละ เปิดไฟใส่ละ ไฟตัวนี้ใส่ เอาเทียนมาไต้กัน หยอกๆ นะครับ เป็นไฟ โอเค บ่ห่วงครับหม่องนี้ ได้แล้ว ได้แล้ว อาจารย์ ได้แล้วเรียบร้อย หรูหรานะครับ ห้องนอนกว้างสบายนะครับ พี่ลาวกะ อ้ายชื่อว่าจังได๋นะ ชื่อบุญสวง พี่บุญสวงนะครับ ลาวกะติดต่อไปทักเฟซไปหานะครับ ฮู้ว่าสิมาวังเวียงแล้วกะเสนอห้องพัก เป็นอาจารย์เพิ่นช่วยเหลือคนลาวนะ ช่วยเหลืออยู่อุดมไซนั่น ครับ ถือว่าสุดยอดเลยอาจารย์เพิ่นน่ะ กะความสำเร็จของทีมทุกคนเนาะ ล่องแจ้ง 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 ล่องแจ้งครับ อาจารย์ซอยล่องแจ้ง เตียงนะครับ บ่แม่นเวทีนะครับ เตียงนอนนะครับ แล้วก็วิวดีนะครับ เปิดม่านไปกะจั่งว่าเปิดผ้าม่านกั้นนี่ โอ้ย นะครับ เห็นปะ ครับ วิวแสดงว่าใช้ได้อยู่เนาะอาจารย์เนาะ สำเร็จเนาะ ใช่ครับ วิวงามอยู่เนาะ โอ้ วิวงามครับ เหลือแต่จะโดดเล่นครับเนี่ย คุณน่ะ วิวสวยครับ นะ เข้ามาใกล้ๆ มา โอเคจ้ะ ทางซ้ายก็เป็นสระว่ายน้ำนะครับผม แล้วก็ร้านอาหารฝั่งทางขวานะครับ นี่ ส่องเบิ่งสระว่ายน้ำ โอเค ครับ ปล่อยปลาค่อลงเลยพอดี ชั้น 5 ขึ้นมาเลย วิวให้เพิ่นนะครับ เพิ่นก็อนุเคราะห์ที่พักให้เนาะครับเนาะ โอเค ขอบคุณ ขอบคุณหลายๆ ที่เห็นอกเห็นใจคนต่างบ้านต่างเมือง จ้ะ มาอยู่ต่าง ขอบใจหลายๆ อาจารย์ ขอบใจหลายๆ ครับ อาจารย์ อาจารย์เชื่อมั่น ขอบใจคือกันเด้อ จ้ะ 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 ครับผม เพราะว่าเฮาเป็นผู้ให้แล้ว พอได้เป็นผู้รับมันก็รู้สึกใจฟูเด้ จ้ะ จ้ะ นะครับ ขอบใจ ขอบใจหลายๆ ขอบคุณหลายๆ ครับ จ้ะ อันนี้โต๊ะนั่ง observe นะครับ บ่แม่นไปถ่าเล่นไพ่เด้ จะไปหาอยู่เด้อ แจ้งตำรวจจับเลย เออ ไฟวิวครับ ไฟวิว อันนี้บ่ได้เอิ้นว่าไฟสวยนะ เอิ้นว่าไฟวิว โอ้ย ห้องดีครับ ห้องต่อไป สวย ห้องต่อไปเลย เอา มีห้องต่อไปอีกวะ จ้ะ จ้ะ เอาครับ มีห้องต่อไป อันนี้บ่ขอเพิ่นหลายครับ เพิ่นให้เต็มที่ละ แต่ว่าเฮาก็แยกเป็นสองกลุ่มนะครับ แล้วก็มาพักอยู่นี่อีกหม่องหนึ่งนะครับ นี่หรูหราหมดอยู่นี่ โอ้ ต้องถอดเกิบแบบนี้เลยป่ะครับ อ๋อ นี่ หยอก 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 ใส่เกิบเลย โอ้ย นี่ห้องน้ำหรูสุดอาจารย์ อ่าฮะ เป็นจะสบายนี่ ครับ เอา โอเค ถือว่าดีหลายครับ ก็คือเก่าครับ อันกระจกทั่วไปครับ แต่ว่าเพิ่มเติมว่ามีไฟส่องความผู้ฮ้ายให้เป็นผู้ดีขึ้น ครับ โอเค โอเค ถือว่าดีหลายเลยล่ะ ครับผม นะครับ ดีงามทุกประการ โอเคเนาะอาจารย์เนาะ โปรโมทชื่อโรงแรม ชื่อ โรงแรมทวีคูณ ทวี คูณ ทวีคูณ วังเวียงนะครับผม ฝากพี่น้องป้องปายเด้อ เดินจากนี่ไปตลาดมืดประมาณ 10 นาที ประมาณ 10 นาที ถ้าผู้ใดมักย่างกะธุดงค์ไปเลย 10 นาทีนะครับ ถ้าผู้ใดมักปั่นจักรยานกะหาเอา ได้ นะครับ เสาร์ คันรถมีน้ำ เห็นบ่ FC แฟนคลับ อันนี้คือภาพบรรยากาศเนาะ ที่เกิดขึ้นมื้อวานนี่เองเนาะ หัวแลงมื้อวานนี่อาจารย์ติงลีได้ไปฮอด ซึ่งเป็นทางโฮงแฮมเขาเจ้าติดต่อมาเอง เขาเจ้าซัพพอร์ตห้องพักให้ เขาเจ้าอยากให้มาเที่ยว อยากตอบบุญแทนคุณที่ไปช่วยคนลาว ในนามที่ลาวก็เป็นคนลาวคนหนึ่ง ลาวก็อยากสร้างสิ่งดีๆ มอบสิ่งดีๆ ให้กับอาจารย์ติงลี ทั้งๆ ที่คนติดถ้ำบ่แม่นญาติพี่น้องของลาว แต่ลาวก็เต็มใจ มอบห้องพักนี้ให้มาพักมาผ่อน โอ้โห สุดยอด สุดยอด สุดยอดทั้งคนลาว สุดยอดทั้งคนไทยเลยท่านผู้ชม FC แฟนคลับ พวกเจ้าเห็นคลิปนี้ เห็นภาพบรรยากาศโฮงแฮมตัวนี้แล้ว พวกเจ้ารู้สึกแนวใดเนาะ ถ้าข้อยจำบ่ผิด โฮงแฮมทวีโชค โฮงแฮมทวีคูณบ่ หรือทวีคูณนี่แหละ มันจะมีโฮงแฮมตัวหนึ่ง ซึ่งเป็นโฮงแฮมราคาย่อมเยา ชื่อตัวนี้ ชื่อแบบเดียวกันนี่แหละ ซึ่งโชเฟอร์รถกับไกด์ ผู้ที่มีราคา ผู้ที่มีเงินบ่หลาย ผู้ที่เป็นลูกจ้าง โชเฟอร์รถทัวร์ ไกด์ทัวร์จะมานอนพัก ช่วงหลังๆ โควิดนี่ ราคาก็ยังอยู่ราคาห้องละแสน ห้องละ 130,000 คันว่าห้องใหญ่ห้องหรูนะท่านผู้ชม เดี๋ยวนี้ตัวเก่านี่ได้ยินว่าถ่ายโอนไปให้คนจีนสัมปทานเฮ็ดแล้ว แล้วก็เจ้าของเดิมเพิ่นน่าจะมาตั้งใหม่ ป๊าด ถือว่าสุดยอดหลาย ใหญ่ มาตรฐานสูงท่านผู้ชม เอ้า ก็ขอฝากฝังเอาไว้ส่ำนี้ ผู้ใดอยากไปท่องเที่ยววังเวียงก็ติดต่อหาเจ้าของโฮงแฮมเพิ่นได้เด้อ ทุกคนเด้อ ฝากกดไลค์กดแชร์กันแล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี